আয়। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর বর্তমানে বৈষ্ণব গিরিগিথানি, আমিতে সব সময় গুণীজন উতারে শ্রদ্ধা করানি, গুণীজনরে স্মৃতি রক্ষা করানি, গুণীজনরে গুণগান আমার কর্তব্য। প্রতাপ সিংহ বেলবাড়ির মোর খুলা বেয়কগ, তানুর অন্তর উতা গোবিন্দ বাস করে হেতা। কোনো লুকাবাদা নেই, একদম অন্তর উতা, এতা নাই লাগে তাতে। ভগবান শ্রীকৃষ্ণই মাতেছেহান যেগ সরল সিধা ঔগই মোর ভক্ত। তো গিরক এগ আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা রকত দেসে শৌ। আজি বহুদিন পরে দুর্গা পূজা বুলিয়া মোরে ভক্তি করানিকা, দেখা করানিকা আহেসে। আমি তা আইলে নিয়ামপারা হারৌ অইয়ার। সমাজর কা রকত দেসে কি শৌগ নাই। শৌগ বুলিয়া তাই মাতা কোনো মাটিক নাম খুলাগো নাগো। তবে আজি বহু সময় মাতান্ত আছেগ, উঠে নারিয়া মোর লগে। বিভিন্ন প্রশ্ন, সাধু সঙ্গ, তা খানি করানি মনিয়া বইলাং হানতে। এরে দুর্গা পূজা কিতা কিতি উৎসবরে পেজ প্রতাপ গুরুজনরে হারিয়া দেখা করানি লাগে। হাবিলে কয়, নিয়ম, তি আহতে নিয়ম হবা কামহান করো। তি আইলে হানতে আমিও হারৌ অইলাং, শৌশুমারারও নিংসিং অইলাং। আদান প্রদান আহান, কথার আদান প্রদান আহান অনা, বা শৌ আগরে লজেন্স আগো খোয়া পারলেও আমার হারৌ আহান নাই। এহানতে তি নাইলিস নুপারলাং। রাধে কৃষ্ণ। হানতে আমার তাতে আত্মীয় স্বজন বলতে তে জাতর কাম করিয়ার হানতে জাতর কা রকত দেসি, জাতর সেবা, উতা হে আত্মীয়, আর আত্মীয় হাতে কিসাদে। তো আজি তি যে প্রশ্ন আহান করলে, শৌ নিয়া খানিক কয়ে কথা চেষ্টা। মেরে পিতে দিবে। এরে যে আজি আমি যে সাধু সঙ্গ আহান করলাং, এরা হবাই আর এখানে নুকুলিল নাই। ঔহানলো মিলাইবে হান অকলতা। সাধু সঙ্গ কিহানরে মাততারা? এরা আজি আমি বহেসি এহান সাধু সঙ্গ। লেরিক দেনা একা দিতারা পেতে রাধারানীর য়ারি বা উৎসবর য়ারি দিয়ার নাই। আজি কতি ডাঙর প্রশ্ন আহান উঠিলতা। জীবনে জিনিস আহান মনে থনা। এরে তেই মোর ঘরে আহর, মোর লগে চলর, বা প্রহ্লাদর লগে এলাদর। প্রহ্লাদর লগে আগরতলার প্রহ্লাদ উগো নাং করা বৈষ্ণবগ, উগো একদম রাধারানীর দর্শন পাসে। তার কৃপা পানা ঔহান সাজের হান নাগো। তারাং তি কৃপা পা হবো। যে গিরকগই আকখান খেয়াল থইস, এ যুগ এহানাত কোটি টাকাতে থাইলেও দেকুরানি আগরা অয় হবা কামে। ফুর্তি করিয়া উড়িতাই, নেশা করিয়া উড়িতাই, কিন্তু কোনোদিন খরচ না করতাই। কিন্তু আমার প্রহ্লাদ, যেগই তরে লাইফ ফান্ডে উড়িয়ান দেইহা, 1000 না 2000 টাকা জাগাত ভরাইল না প্রহ্লাদ নাই। আরে মাগে ইলুতা, না মাগে। ইমে তরেও দেউরি পেয়ে দাদা, মি লেরিক দেউরি পেয়ে তো প্রেমে হমার অনলাইনে। এ গিরকগ সঙ্গ পেয়া তরে তা হরিনাম হুনুয়ার কিনা। মি হুনুচু নাই লাইভ। আমি তো সঙ্গ করো। আজি ডাঙর প্রশ্ন আহান অইলতাই যে অনেক সময় শৌনি বুলিল জিনিস এহানর কারণে তোর তাও ডাঙর অঘটনা আহান ঘটিয়া গেলগা। কুলা টটরে কিত্তাও নেই। এটা শৌনির তৈলান নাই। এহান সম্বন্ধে মি জেঠা বেয়ক হিসাবে মাতুরি হান, তি কৃষ্ণ নাম এহান জপ করিস। শৌয়াতে পরিবারর ক্ষতি অইতই, তোর তা ক্ষতি অইতই। কার তাতে ক্ষতি নাই তুই নাই। ক্ষতি অইলে তোর শৌগিতা ক্ষতি অইতই, তোর তা ক্ষতি অইতই, বা পরিবারর ক্ষতি অইতই। তে শৌনিহান উৎপত্তি কুরাং, এগর গর কুরাং। Where is the residence of angry? শৌনি আহানর গর কুরাং। এবং শৌনি আহানাত্ত দূরে অনার পথগ কিগো? এতা মেজর প্রশ্ন, তাতে শাস্ত্রে তার উত্তর আছে না, নেই বুললা না। তি জীবনকার কা আমার লগ যদি ধরর, মিও শৌনির মাঝে নাম্বার 1। কান্থিয়ালার বুলতে আমিও কান্থিয়ালার মাঝে নাম্বার 1, তে আমার দেখি কান্থিয়ালা আছিল। হাইহান পার্সোনালি মানু লয় না লাগতে পারে, কিন্তু গুরুচরণ কলেজে লেরিক তামকরতে প্রিন্সিপালগর চেয়ারহান উড়াদেসেগো কুংহান করিস না। জিসি কলেজর প্রিন্সিপালগর চেয়ারহান উড়াদে না বুলানিয়া। জাতর খাতিরে কান্থিয়ান কতি জবর হইলে পরে জিসি কলেজর প্রিন্সিপালগর চেয়ারহান উড়া যাবে না দেশ। ব্যাটালিয়ন অ্যারেস্ট করাত আইলা। হরিদাস বুলতারা খাই নেতা ওরে জামদাল দিয়া স্টেজগত বেলাসুগো। তাইলে মোর কান্থিয়ান কতিহান দেখো মুয়াতা। হ্যাঁ, মি পার্সোনালি কান্থিতে সোনাকিরা কলেজর এমএলএগর মইলকগরে মিটিং আহানাত্ত গেট আউট বুলিয়া নিকালা দেসু। এতা মোর কান্থি য়ারি এতা হুনলেতে কান্থিকা হাইহান মি পার্সোনালি নেই, কিন্তু সামাজিকভাবে মোর দেখি কান্থিয়ালা নেই। নাম্বার 1 কান্থিয়ালা। তবে কান্থি জিনিস এহানরে একমাত্র হজকহান ইলতাই সাধু সঙ্গ। 50র আগে পেয়া কন্ট্রোল করানি হিমপেয়ার। 40, 30 পেয়া কন্ট্রোল করানি হিমপেয়ার। বল খেলার মাঝে কত মাইর করলাং, বাড়াবাড়ি দিলাং। আজি হে বদরিয়া টটরিয়া তা নাই। কত ফিল্ডে গিয়া কত বাড়াবাড়ি তাতে মে জনমে বাক্কা ঘটিল নাই। কিন্তু বয়স অনার লগে লগে যে আজি পুতনার লগে তে কান্থিহান নেই করাই লাগে না। নেই করতে গেলেগা সাধু সঙ্গ। তি মোর খুলা বেয়গ ভাষা আন্দোলনে বুলেটিন জিওট। তোর মারফতে সমগ্র শৌ এতা হাবিরে আবেদন করিয়ার। কান্থির গর কুরাং? কান্থির গর ইলতাই শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে কান্থির গরগ কৃষ্ণই দেহাদেসে। ধ্যায়তো বিষয়ান্ পুংসঃ সঙ্গস্তুপজায়তে, সঙ্গাৎ সঞ্জায়তে কামঃ, কামাৎ ক্রোধোঽভিজায়তে, ক্রোধাৎ ভবতি সম্মোহঃ, সম্মোহাৎ স্মৃতিবিভ্রমঃ, স্মৃতিভ্রংশাৎ বুদ্ধিনাশঃ, বুদ্ধিনাশাৎ প্রণশ্যতি। এতা সংস্কৃত কৃষ্ণই মাতেছে, মোর য়ারি আর না। কোনোদিন কোনো বিষয় আহান সিরিয়াসলি না নিসগা। সিরিয়াসলি মানে ডাঙর করে চিন্তা না করিস। জীবনে কোনোদিন কোনো বিষয় আহান ডাঙর করে চিন্তা না করিস। কারণ পৃথিবী আহানাত কোন দিন কি চিন্তা আহান আয়া হমিতে, এক চিন্তার কারণে অনেক মানু পাগল অইয়া যিতারা, সুইসাইড করতারা। অনেক মানু নেশাগ্রস্ত অইতারা, অনেক মানু সংসারে বহুত। ওহালা ভগবান শ্রীকৃষ্ণ এক কথায়, ওহালা গীতা আহান ইলতাই মানু আগর জীবনর সংবিধান। মানু আগর জীবনর সংবিধান আহান ইলতাই গীতা। জীবনে তি মোর খুলা বেয়ক হিসাবে হাইহান তরে আমি ফাইন্যান্সিয়ালি হেল্প করলাং চৈতন্য ভাগবত সংঘর তরফেত্ত, ওহানে তি মোর প্রতি প্রেম আহান আছে। মানে মি হারপাউরি, ও মোর লগে দেখা না করলে থানার। মি করেসু আহান নাগই। এহান গীতাহানে করেসে। গীতা পাঠ করতারা উতা খানি কঙাল অইতারা। উতা খানি সমাজসেবী অইতারা, উতা খানি নিজর চিন্তা কম করতারা। কারণ গীতাহান ইলতাই মানু আগর জীবনর সংবিধান। উত্তর হাব্বি গীতাহানাত পেইতেই, মি মোর কথা কিত্তাও না মাত। কোনো জিনিস আহানে সিরিয়াসলি না নিসগা। আইত্তা তরে মি সংকল্প করেইলু। কারণ আগ পুতক মরতৈ দিন মাঝে কিহান অইতৈ। উদাহরণ আহান দিংতা। গকিলা গাঙে আমার সেনাখুইয়া রাধারমন বানার্জি, সেনাখুইয়া। চিনলে নাই? চিনলু। অনন্তদা তার আগ পুতক। জামিরালাত বাবুনর ঘরে কাম আহান থায়া যাউরিগা বুলিয়া। এবাকা জিংতাই আছে আমার মোর ভাতিজাগো, গুরুদেবর নাতিয়কগো হানতে ভাতিজাগো নাই। অ্যান্থনি বানার্জি। ওদিন মি সিকদা দিতেগা পেইলু সৌগরে। বাপকর দেখি, বাপকরাংতো জিঙে ট্যালেন্টেড আছে। এরে উদাহরণ আহান দিতু, এহানাত্ত জিঙে দুঃখ আহেতা মাত্তা। নেই, নেই, নেই। আগ্য পুতক অনন্ত দাস, সাথে বাতে ব্যবহারে, এখন কত বড় পণ্ডিত আমার সেনা কইয়া। তার মুঙে প্রতাপগড়র মানু উবা পারলাতা? নেই, নেই। মহাপ্রভু নাই স্বয়ং। স্বয়ং মহাপ্রভু আইয়ার। দুঃখ যদি অর, আমার সেনা কইয়ার দুঃখহানর গজে, দুঃখ মনে অর, কোনোগর জীবনে না থাইব। বুঝলে? এরে উদাহরণ আহান দেউরিতা বিশ্বর মানু হুনকা আমার। ও অর্থে জিতেগা শৌগ নিয়া হদাসে, শৌগ কিতে একসাথে তারা ঘটনা ওহান। বারো শৌগরে নেনাহান অইলে জিংতা অইলইস। কারণ ও ট্রাকখান ঠিক সময় আছে, আর গাজ্জারে আদি করে ট্রাকখানে মারলো হান নাই। আমি বিএ পাকরিয়া। এসাদে দুঃখ তোরাং নাইতই বুলিয়া কোনো, এসাদে দুঃখ তো আমার সেনা কইয়া জারিয়া গেলগা নাই। গেলগা, গেলগা। ওদিন সেনা কইয়া মোরে কিতা বলেছিল হারপাও, জ্ঞানী মানু লগ ধরিস বুলতারা। রাধারমন বানার্জি সেনা কইয়া ওদিনকা মোরে যে শিক্ষাহান দেছিল, দাদা মরিল হানতে আইলাং নাই। উঠা ওদিন ওহান পেয়া মোরে শিক্ষা দেরতা, মানস, জীবনে আন কি আন হারপাত আক্রম, আমার অনন্ত গেলগা, মোরাং সৌগি কিতা হাবি থ দিয়া। নিঙল সৌ দাপা। ওবাকা আমার বৌদি নেম অইলে কত অইতইতা? 25-এত্ত 30-র কোঠাও না ফোসে। কই দিনু না ওই অ্যান্থনি বানার্জি জরম অইল আমি রাতি হসপিটালে গিয়া অনন্ত দাই মিয়ে হাবি আসিলাং নাই। দুঃখ, এসাদে দুঃখ না অইতইতা জীবনে। ওদিন ওহান যদি আমার সেনা কইয়া হু বুলইসতে, তি এমন ঘটনা, হ্যাঁ, আমি উদাহরণ আহান দেউরিতা। দীর্ঘ বছর দ্বার গাটিয়া কাতলতা। এক দ্বারহান গাটিয়া যেমনে কাদানিয়া করে রুয়ো, তারে ঠেম করে করে আগ। গর্গ আছিল, একমাত্র তার নিত্য সঙ্গীগ মি আইলুতা। আমার মানসী মাই হারপাসে, আমার সেনা কইয়া, কিন্তু সেনা কইয়া নিত্য সঙ্গীগ মি। দ্বার গাটিয়া দগিয়া বইয়া থাইলাং তা। চুম মারিয়া। Me one BA pass করিয়া ঘরে আইলু, কিতা করলু আন উরে। আমার ববিতা আহিরে লেরিক বাগাইলু। ডাঙর টিমহান অইয়া, সঞ্জু আহির, বেইবুনি কিতা এদিন ককিলা। বিরাট ডাঙর টিউশন সেন্টার আহরণ করে আইলু তারা। টিউশন সেন্টারগ বারো সেনা কইয়া লগ। রাতিকা 10টাত ঘরে আইলু। উতাত দৌড়িয়ারি দিতে দিতে আক্তা কাদানি অকরলো। বারো আটকানো পারে। বারো তারে ঠেম করে। ওয়ালা গীতাত পরি প্রভুয়ে মাতলতা, কোনো জিনিস আহান সিরিয়াসলি না নিসকা। আজি লেইরা হত, কালি নুঙিপা অইতে। আজি নুঙিপা হত, কালি লেইরাপা অইতে। তি কিতা মনে করতা, কোটি টাকার সম্পত্তি করিয়া কিরা ধরে কুরানি মানু জিতারা নাই। জিতারা, জিতারা। সম্পত্তি জ্ঞাতি গঙ্গা নিয়ে ওতে জাকুরা আসি নাই। আসি, আসি। হ্যাঁ, প্রভুয়ে তোরে মুনি সৌদুও দেসে নাই। ডাঙর ডাঙর সম্পত্তি আহাতে দেসে নাই। দেসে, দেসে। তে মি মে তোর মারফতে হান অনুরোধ করুরি হান, যে কোনো জিনিস আহান মানু আগই সিরিয়াসলি না নানি। মানুর জীবনে কি ভূমিকম্প আহান আইতই তি মাতে না। সাধারণ লেরিক মেট্রিকও পাস নেই তাই উতে চাকুরি টাকুরি করে এস্টাবলিশ অইয়া থাইতারা নাই। ডক্টরেট ডিগ্রি করিয়া বিভিন্ন উপাধি লাগিয়া বিদ্যার চরম শিখরে গিয়া বেকার অয়া ঘুরা আসি নাই। আসি, আসি। নেইতা? আসি। আসি। মাতে পারতেইতা? কতই কলেজর প্রিন্সিপাল, যেতার বিদ্যার লগে তুলনাই নার উতা মানু উতে বেকার অইয়া আসি নাই। উতাও জীবনে দুঃখ জিনিস এহান কতিহান ফেস করে থাইবা তা দেখাল হয়ে না। হাইয়া না ওই হ্যাঁ। বহুত ডাঙর আছে। হাবিত্ত ডাঙর আর তাই তি মানুর কা কতিহান করে পারলে তাও খাল করিস। এ মানব জনম এহানাত প্রতাপর মতো মানু আগ মরলে অমর কিন্তু। প্রতাপ, তি এহান মনে থইস, ডক্টরেট ডিগ্রি আগো, প্রফেসর আগো, ইঞ্জিনিয়ার আগো, মন্ত্রী আগো, সমাজর স্মৃতির পাতাত না থাইতই কিন্তু আমার প্রতাপতে বাসার সালে গুলি করেছে, অমরও নাই। মি মানসেতে তোর কাছে স্মৃতিস্তম্ভ হংকরতৌ নাই। আজি তোরে বিশ্বর বুকে লাইভ ধরিতে কি কারণে? আর কাউরে দিয়া পারতো তা? তোর স্থান এহানাত মোরে দেওয়া তা, কোন বহু মানু পথে ঘাটে মরিয়া গেলা নাই। ওহানর মাঝে ইয়ারে চুটি হবে না। না, না, তি চুপ নাটক করে। মানে আমি এক সাইড গতিকে, তি হাইয়ান হিনপার, পয়সা নিকললো হিনপার। বা তোরাং দুঃখ আছে, মেলাগো আছে, সমাজেও দুঃখ আছে তোরাং। মোর কথাহান ইলতাই প্রভুরে বজানি মানে, কৃষ্ণরে বজানি মানে, বাঁশি বাজানি নাগই না, আরতি করানি নাগই না। কৃষ্ণরে আরতি করানি, বাঁশি বাজানি, উতাত্ত জিঙে হেতা কৃষ্ণর কথা উতা ইয়া করানি। মিতে 17 বছর, 16 বছরত্ত লেরিক দেউরিগো না, আজিকার কথা। মোর বয়স 16 বছর ইতে মি গীতাহান পাসু। উহানে মি পাগল ছাগল নাইয়া পথে ঘাটেতে না আটিয়া বিশ্বর বুকে মি পালইয়া আটুরিতা কিতার। মোর জীবনর দুঃখ উতা কিয়া প্রকাশ করতুতা? ভগবান শ্রীকৃষ্ণর দুঃখ উতা আমি মনে আনিয়ারে বাগাতে মি সাকসেসফুল মানু আহন নাই। মোটেই সাকসেসফুল মানু মনে অর। কোটি টেয়ার মালিক গইলেও বাংলাদেশও মোর নাঙহান চিনি, ত্রিপুরাতও চিনি, যেপেইতও জিঙ্গা। মোর বাবাই মোরে আশীর্বাদ করেছিল সংস্কৃত পাকর বুলিয়া। মনহান দিয়া পাকরেছু, জীবনে টুকরা নকল না করেছু নাই। মোর এহান স্যাটিসফ্যাকশন আহান নাই। Doctorate degree pale. এবাকা সমস্ত বিশ্বর বুকে যে জাগাত গাঙ আহানাত তে মানু আগরা ওই না চিনতে, বাংলাদেশও মা চতুর্দিকে অর্গানাইজড অইতারা মা তাই আর নাই। একটাকে 1,80,000 মোরে বিশ্বাস করিয়া মেহেরপুরে ঘরপ্রতি 500 টাকা করে বিল আসু নাই। পারেহিতা কোটিপতি আগই। না, না। নাকিতা, তোরে মারতে মারতে 32,000 রুপা কড়াই গন্ডাই দিলাং নাই, হিসাব করি, একেবারে 1 টাকা আনে দিছে, প্রীতিরে 25,500 দিলাং। এবাকা বাংলা ত্রিপুরার মাটিতে কার্তিক সান্ডিলরে যেভাবে সম্মান দিলাং, আমার পয়সা হয় না। দিলাতা সমাজে হানে কোনো জাতীয় সংগঠন হয়, কোনো হইতে কার্তিকর নাঙে 1 টাকা আহান খরচ না করলা নাই। কার্তিকর নাঙে লেকচার শো আহান পেয়া নাতলা নাই, কোনো আগই। পাতা আহান পেয়া না লেখিলা নাই। আমি তে গিয়া খরচ করিয়া, রূপা মাং করিয়া, 18 অধ্যায় গীতা পাঠ করিয়া আইলাং। বিশ্বর মানুয়ে দিন আহান এহান মনে করতাই নাই। মোরাং মাহান বুলে 1 লাখ না হমিতে পারে। 10 লাখ কামারুপর গজর কাম আনতে করে দিয়ার নাই। হাইয়া না ওইহা? জয় রাধে, হাইয়া, হাইয়া। আজি উরে এতাপারা সাধু বাবার আখাড়াহানর সেবাইতগো মরিল, মৈরাং বাবা। জাত এহানর কোনো মানু আগই বনমালী আছে তানুর শিষ্য কত ওই কর্ম করলা গাহিয়া। কিন্তু জাতীয় সংগঠন বলা, আমার মানু বলা, কাদানি থকছিল নৌকাতলা নাই। প্রত্যেক সাধু বাবার আখাড়ায় আখাড়ায় উৎসবনা থকছিল না গো। জাতীয় চেতনাতে কিহানরে মাতারা? সাধু বাবা সেবাইতগো মল্লু গড়া চলিয়া গুঞ্জিতারা জাত আহানাত জড়ো। High, high. আজি তোমার মতো বুলেট ইনজিওর্ড। এতা বাঙালি জাতিতে একাদশ শহীদর কত সম্মান। যাই হোক, এতা তোরেও আলো মাতুরিতা, তি মোর খুলা বিয়োগ হিসাবে, তোর মারফতে আর এক যুব সম্প্রদায়রে মাতিয়ারা। মানু আগো ডক্টরেট ডিগ্রি পানা, প্রফেসরগো না, ডাক্তারগো না, ইঞ্জিনিয়ারগো না, মন্ত্রীগো না। উহানর লগে থইতিতা, উতা নানা বুলিয়ার। গীতা জ্ঞান থানা। হইমা মরানির সময় কিনো ইয়া মরতেইতা। গীতা জ্ঞান না পিলা মানু উতা, উতা আমি শ্রীমদ্ভগবদ্ গীতা ধর্মগ্রন্থ এহানরে বারে বারে, বারে বারে সানিয়ার তাকিয়া। একজন মানুষের জীবনের একমাত্র উদ্দেশ্য হইল গীতা জ্ঞান। যেগরাং গীতা জ্ঞানহান নেই, তার মানব জনম উহান বৃথা। বাকি তি রাধারানী তত্ত্ব কিতাও তা হারপিলে হারপিতি, না হারপিলে না হারপিতি। সাধু বাবার সম্বন্ধে হারপানি মানে বহুত কঠিন কাম। এ সমাজে এনা 2% মানুষ সাধু বাবার উৎসব করতে পারে, হার নবী তারা। আমি স্টাডি করিয়া হারপিলাং নাই। মানব জীবনের সার্থকতা হইল তুমি গীতা জ্ঞান। চা, আজি কান্থি এহানর কারণে murder or, Kanthi এহানর কারণে মানু কতি ক্ষতিগ্রস্ত হইতারা। কান্থির হজক থাকু, দোকানা হয় কাতে কান্থির হজক তো লইতেগা নাই। কান্থির হজক কুঙগই দিতইগো? হোমিওপ্যাথিক দোকানে গিয়া কান্থির হজক পেইতিগো? না হোমিওপ্যাথিকে পেইতিগো, না আয়ুর্বেদিকে পেইতি? উরাং গীতাহান আতাই, কান্থির হজক নেগা আমারাং। শান্তির হজক নেগা আমারাং। প্রেমর হজক নেগা আমারাং। তা আমার দোকানে কথা আমি শান্তি খুলে দেছি। মানব জাতির শান্তি যদি থাকে, আমার দোকানে আও। কার কাছ থেকে নিবাই? ভগবান শ্রীকৃষ্ণের মেসেজহান আমি তোরে দিক। তি পাকরে নারর সংস্কৃতহান, আমি তা আছি নাই। কান্থি কোথা থেকে সৃষ্টি? যে কোনো জিনিস আহান সিরিয়াসলি না নিসগা। কান্থিহান অটোমেটিক নেই। ধ্যায়তো বিষয়ান্ পুংসঃ। যত বিষয় এতা, বিষয়ান্ মানে টেম্পোরারি জিনিসলো কিয়া আমাঠিক সিরিয়াস অরাইতা? টেম্পোরারি লাইফ এহান, temporary materials, all material things are temporary. এ পৃথিবী এহানই টেম্পোরারি হান নাই। পরিবর্তনশীল পৃথিবীতে 80 বছরর পরে নেয়র জীবন আহানাত অমাটিক কান্তি কিতা তা? অমাটিক এডিকশন কিয়া? এডিকশন অদা হারপেইলেগো, আসক্তি। কোনো বিষয় আহান সিরিয়াসলি না নিসকা। একমাত্র সিরিয়াসলি নিতে গিয়া তোর ক্যারেক্টারহান লস অর উহানরে চাটক ধরতেইতা। হে, পৃথিবীর হাব্বিতা ক্ষতি অইলেও মোর চরিত্রহানতে ক্ষতি করাই নারতৌ। লমইল। উহানেই প্রভুয়ে গীতা সাধু সঙ্গ কর বুলে। কুংহান? চারিহান জিনিস। পৃথিবীতে ধ্বংসর কা বুলিয়া চারিহান জিনিস। ভাগবতে পরীক্ষিত মহারাজারে। 1 নম্বর, হাজে আইতুরে, অনেক ইমা ফুটি পিলাংহানতে কিতা? এ কালচার এহান প্রায় যুবকে টটরতারা দেহুরি নাই। কিয়া ফুটি পিদিতা? ও, ফুটি পিলাংহানতে কিতা? এরে ফুটি পেনাহানলো কত murder case oil, এ ফুটি পেনাহানলো কত গুলমাল অইল, কত কিছু অইল। এবাকা পূজাহান চলেছে, এ পূজাহানাত কত মানু গার্জিয়ান হ্যারাসমেন্ট অসি হারপাতো। মি দুর্গা পূজা কনাকতেও নাচাসু, এবাকাও নাচাউরি, জীবনেও নাচেইতু। জীবনেও নাচেইতু। আর ঠিক আছে, দুর্গা ইমার প্রতি মোর ভক্তি আছে, কিন্তু মি জীবনে কনাকত্ত মি দুর্গা পূজা নাচার। কারণ দুর্গা পূজা মানে নেশা করানি, দুর্গা পূজা মানে টন্টিং করানি, দুর্গা পূজা মানে রাস্তাঘাটে দে চিকারি দে, পথে ঘাটে আটানি। উহা মোর কালচারহান নাগই। ছাত্র জীবনেত্ত মি জীবনেও মি দুর্গা পূজা নাচার। নৌ মনাউরি। কিতা, লাইট কত, ডেকোরেশন কত। মোর তাও তো উতা মোর গাড়িগত নাও কটে। মোর কথাহান মাতুরি না, আর তাই দুর্গা পূজা চেইতে পারে, নেশাতে কিয়া করতারাই, ফালতামিতে কিয়া করতারাই? কৃষ্ণ পূজা করো, আক্রো হিকনে। মোর কথাহান হুনলে মোরে মানু খারাপ পেইতাই, ও বাবা, পাকানা ছায়া। আর কৃষ্ণ পূজাত মদ পিতারা থা। কৃষ্ণ পূজাত অনেক শয়তানে মদ পিতারা, রাসে গিয়া মদ পিতারা কিতা। উহানলো জীবনে তোরে মি আকখান মাতিং, তি যেহেতু সুদেষ্ণার লগে বুলেটিন জিও ডগত নাই। আজি তি তোর জেঠা বিয়োগ অইয়া থাইলেতে, তোর জিপু তোরে সাক্ষী করিয়া। তি করর বুলিয়া মাতুরি আর নাগই। জীবনে কোনোদিন নেশা না করিস। কি আমি নেশা না করি আনতে, কি আনতস? বিড়িও না পিয়ার, সিগারেটও না পিয়ার, সাদাও না হিয়ার, গুয়াও না হিয়ার। কি আনতস? পয়সা বাঁচে তা না, এতা কিতা তোর? আমি তো কইতে কিত্তাও না করে, কিত্তাও আমার দ্বারা প্রবলেম নব নাই। যে মানুগো তোরে লগে মদ পের, ও তোর শত্রুগো নাই। তোর শত্রু। ওরে আইডেন্টিফাই করতে নাই, এগো মুই খারাপহান করতে নাটকার, তাও নিজে মোর লগে এলো করে। উহানরে কৃষ্ণই গীতাত মাতে, তা ধ্যায়তো বিষয়ান্ পুংসঃ। আজি মদ ফুটি পিলে, উহানর গজে এডিকশন অইতি। কালি না পিলে মানু মারতেই হতে, সেদিতেই হতে। এডিকশনে পড়লে হানতে। দেহিয়া নাই অনেক শৌ আমার গাঙ্গরে দেখ, আমি না দেহিয়া তা মালা বাপ ওতা কি অত্যাচার অইতা। এহানর কা মুক্তির পথগো ইলতাই শৌ আগরে এডুকেশনর লগে লগে পার্মানেন্টলি গীতা জ্ঞান দেনা লাগে। আমার বাবা আর বুড়া ভাই আমারে গীতা হুনাসিল। আমার বাবাই আমারে আরতিত যানা না দেসে। জীবনে আমি আরতিত না গেছি। হায়, অনেকে মাতাই আমার বাবার লাইফে কোনোদিন আমারে আরতিত যানা না দেসে। তাই বুলি আরতিত না যানা হবাহান, কিন্তু এডুকেশনে কম্প্রোমাইজ নেই। বল খেলানিকা বাবাই মাতলো। বল না হেলে কিল্লেইলো? হ্যাঁ, বল খেলা জামদাল দিয়া মারতই সারাই। আইতে বল না হেলাই। যে কারণে বল খেলানি লগে লগে নেশা নেই হন না, তার পাহ। Football player, football খেলি আর হ্যাঁ, নেশা না করি না। ওয়ালে আমার জীবন নেশা না করলাম তাতে খেলাধুলার কারণে। ভাই, জিমনাস্টিক মারে সময় তুই মোর বল খেলা না দে, ওতা। মোর বল খেলা না দে, তুই পাঠানি মানু না, বিখ্যাত প্লেয়ার আর না। তুই মোর বল খেলা না দে, সো। আর কিয়াতে পারো? আমি পাথারানি ফিল্ডত লামলে মানু উঙে যাইলা না আমারে চানা। হ্যাঁ? উতা আমার কালচার। ওয়ালয় মে যেমন এরে গীতার মাঝে হাব্বি সলিউশন দিয়া দেসে। কোনো দিন নিঙল বেয়াপার লগে টন্টিং করিয়া টটরাই না করে। ফাই করিয়া ঠেলা দিয়া, নাচিয়া, হবাইয়ে, টবাইয়ে। উতা পুরুষ আগর ব্যক্তিত্বহান উহান না। আস্তা মানে ভাগবতে চারিহান জিনিসেত্ত হুঁশিয়ার বুলে। 1 নম্বর নেশা। 2 নম্বর নিঙলপির লগে শ্রদ্ধালো চলিস, পার্সোনালিটি বজায় থইয়া। জীবনে কোনোদিন তোর বিপদ না অইতই। এরে মি পরিষ্কার মাতাইলু, তা ভাগবতর য়ারিহান মাতুরি। পার্সোনালিটি যদি বজায় না থ, যে কোনো সময় অ্যাক্সিডেন্ট অনা বইও আছে। আমি কিন্তু মর য়ারি দেউরি নাগই, পরীক্ষিত মহারাজারে চারিহান জাগা এরাইলাতা। এ চারিহান জাগাত রকত পড়তই, মারামারি অইতই, মার্ডার কেস অইতই, চারি, 1 নম্বর নারী সংক্রান্ত ব্যাপার। কোনোদিন রেসপেক্ট করিয়া চল যত পারি। জীবনে তোরতা বিপদ না। অনেক কালচার আছে না, আমার মণিপুরী সমাজে কালচার নেই, উদালে বইতারা, ফাই করতারা, গুয়া খেইতারা, চাপতারা, উতা পার্সোনালিটি নাগই না, উহানরে পার্সোনালিটি না বুলতারা নাই। তোরে দেখলে রেসপেক্ট করানি, তোরে দেখলে শ্রদ্ধা করানি। হইমা মুকু আছে বুলানি। নিশান হলে 2 নম্বর অইলতা ইলিগেল মানি। মানি, ইলিগেল মানি যে পুল করতে অইব, জীবনহান ধ্বংস অইল। আচ্ছা। পৃথিবীর হাবিত্ত ডাঙর দুশ্মনগো ইলতাই ইলিগেল মানি। মাইন্ডগো যদি হমা পড়ে, জীবনে কোনো দিন তি পার্সোনালিটিলো উবা নারতি। জহা প্রধানমন্ত্রী অয়া থাক, মহামানব অয়া থাক, মানি মানে রূপা লাগে, কিন্তু ইলিগেল দেখিয়া। পেট পালানিকা, সম্পত্তি হংকরানিকা লাগে, কিন্তু মানু ক্ষতি করিয়া না, মানুর পয়সা মারিয়া না, 1 টাকা। মোর জীবনে হাবিত্ত ডাঙর বুক গম ফুলিয়ারে ফেসবুকও মাতে দেউরি হাব্বির মুঙে। 1 টাকাহান আহল দিলু তোরাংত, তোর নাঙে 32,000, 32,000র 32,000 মি তোরাং ফৌ করে। হায়া না ওয়া? বিনিময় আর খানি নিয়াম দেউরি আর আলাদা য়ারিহান। মোর প্রেমরহান। না, না, আজি দিলু হানতে মোর সৌ জিপুতাকতা আসি, পূজাত আহত, তোর সৌতা মোর সৌ না অইতাং। ঔহান তি প্রকাশ নাও করি। মোরে যেতাই দেসি তার 100% ফৌ করলে হান হিয়ান। ঔরে প্রীতির সময় তো উসাদে করিল। উহানলো কোনো দিন মানি ম্যাটারে যদি যে মানু আ চিনতে ইতা মানি ম্যাটারে। মানু আর ক্যারেক্টার মো ইঙ্গুলে ওর উদারি দিয়া শেষ। যদি ওই রূপারিটা না করে, তা যত মহাপুরুষ অয়া থাকুক। আমার বাবা আসি চৌধুরী মানু নাই, মৈরাং চৌধুরী নাতি নাতন। আমার বাবা আসি জীবনে দুর্নীতি না করেসি, আর আমার তিন সিঁড়ি পেয়া আমি দশর মুঙে উবাইয়া চলিয়ার তা। আমার বুড়া ভাই কোনোদিন দুর্নীতি না করেসে, মানুর লেনদেনে। বাবুনরে দান করেসে, ভিটা সম্পত্তি বাবায়ও সাথে করেসে। যে কারণে আজি আমার বাবার জিপুত আমি, যে মানু ওর উপা থাইয়া করাপশন করতই, মানুরে ধোকা দিত, ওর জেনারেশন আহিয়া মরতাই। সব সময় হুঁশিয়ার থাইস। তি পইলা মানু আগরে ঠকিতে, 10 করুম খাল করিস, কালি তোর জিপুত না আহিয়া মরতাই। তিতে চলিয়া যিতিগা হাইহান। তোর কারণে 12টি পরিবার না জরম অইতিগা। মানু কিন্তু ও পরিবারে জরম অইতারা। ওহানো মনে থইস। তি যদি উদ্ধার অইয়া গেলে, তে গেলেগা, নাইলে 12ই মে সেই পরিবারে, যেমন আমার, মোর খোলা সব মোর বুড়া বা নাই। মৈরাং বাবার বাপক আয়া বারো জরম অসে। তা হপন দে অইয়া জরম অসে। এসাদে রিটার্ন আইতারাও। তি যদি আজি ঠকিয়া, তোর যে আজি পুতক, বারো গর পুতক গইয়া ভুক্তিগা, ওরে অনেকটা নুই পাইয়া লিরাইতারা তাই। এতে খেয়াল করা হত নাই। অনেক নুই পা মানু পিছে নাতি নাতল খিল বাত না পিতা। রূপা থারুপি ওয়ান হুঁশিয়ার না। ওয়ালো ভাগবতে মাতে এতা হুঁশিয়ার ভুগতেই তি বারো। লাগের পয়সা ওয়ানিতে কেন লাগতে? মানু আতে, ওয়ানতে ভগবানর উতে ফলমূল কাত করিয়া দান করিয়া নাই। কিন্তু মানু এহান মানু আরে মি আহুল দিলু, এগো ক্ষতি অইতই মোর কারণে, মোর কারণে সুইসাইড করতই, মোর কারণে এগো জ্বলিয়া মরতই, তি ভুগতে বাধ্য। মানি ম্যাটারে কোনো দিন মানুরে আঘাত দেনা না করে। য়ারিহান বুঝলে নাই হবা করে। এহান কিন্তু গীতার য়ারিহান দেউরি হ্যাঁ। 1 নম্বরে তি নেশা না করতে, 2 নম্বরে মানুরে কোনোদিন সম্পত্তিলো, রূপালো ধোকা দিলে রেডি পজিশনে থাক। তি এহান ভুগতেগা, নাতিয়ক গইয়া জরম অইয়া আইল। ভুগতেগা বাধ্য। ডাঙর অসে মানে? বিনা চাকরিতে সৌ করি আমি শিলচরে, মি বিনা চাকরিতে যেতা সম্পত্তি করেসু। ইলিগেল এক টাকাও নেই। চাকরিহানে মোর উতা পেয়া ফৌব নারেসি। উতা নয়ন জল আকরুম বেলা আহিল উতা প্রভুরাং। উতা য়ারিহান দিলে দুঃখ পিতি। প্রভু জীবনে কোনোদিন মানুরাং মোরে নাতল করে দেসে বুলতে প্রভুয়ে মোরে বহু ইনকাম সোর্স দেসে। যেতা অনেক চাকরিয়ানে করে নারেসি, তা মি শিলচরে সম্পত্তি করেসু। ইলিগেল নাগই। প্রত্যেক অনেক লেইরাপা মানু লেরিক তামকরে আসে, অনেক ধ্যান করেসে। উহান গীতাহানে মাতর, ইতা মোর য়ারিহান না দো, এ মোর অহংকার নাগই, কিন্তু মি গীতা জ্ঞান পাসু আরো। উহানলো মহাত্মা গান্ধীর মতো মানু আগো, উতা গীতাহান চিপিয়া সমগ্র ভারতবর্ষ স্বাধীন করিল, হানতে হাইহান নাই। আর তা কিতা গীতার কে হন্দে, কিতা মাততে গো। মহাত্মা গান্ধীয়ে হুদ্দা গীতাহান পাঠ করিয়া সাউথ আফ্রিকাত্ত আইয়া, এতা পারা ব্যারিস্টার মানু আগই ভারতরে স্বাধীন করিল, ব্রিটিশরে তাল করল নাই। আর শৌ আগরে সব সময় গীতা জ্ঞান দেনা লাগে। এহান উরে তোর উরে যেমন শৌনি কান্থির য়ারি দিলে তা, তি কান্থিহান জবর বুলে তোমার বংশহানও কান্থিয়ালা বংশ। মদনচান তোর বংশ নাই। মদনচান ও ফাগির মানু ও ডিসি গই ধরে নারেয়া। চালানা ফাল দিতে মাঙসে ও নাতেক নাতি। পাথারকান্দির হাবিত্ত ডাঙর গুন্ডা হতে মদনচান নাই, তি ও নাতিয়ক নাই। ভালো তোরাং শিক্ষাহান দেউরিতা। হ্যাঁ? মদনচান বিজয় আছে ও তাহার পাহাড় গো, ফাল দিলে মাঙর উহান। শিলচরে মারানি কা বুলিয়া তোর বুড়াবারে বেড়ে সিপি। সবাহানাত আকতা মাঙ হইয়া বিচারি আনা পাসি আর হুনো তো য়ারি। হ্যাঁ? ডিসি গই অ্যারেস্ট করুরি বুলতে চালানাত ফাল দিতে সন গইয়া লুকিয়া। ও বিদ্যাবান তোমার ঘরে আগরাং আছে না, হার পা দেবতে। আছে। ও উড়া মণিপুর আছে, ও কি নাঙি? রঞ্জিত। রঞ্জিতরাং বিদ্যাবান আছে। নির্মল বাবার বাড়ি। হ্যাঁ, নির্মলর বাড়ি, রঞ্জিতরে পেইলু নাই মি। মোরে মামা, মদনচানর বিদ্যাবান দে হইতু, বুলে ট্রেন আনার মাঝে। কিয়া মাং হইতু, বুললো। হেই বাবা, আমি যাবি না করিব। হ্যাঁ? যেতা হোক। আচ্ছা, আজিকারে আর লাইভ দিলু তে কারণে, যে তুই আজি মোর ঘরে আও। তোরে তে মানু দেখিল মাই পুণ্য ইতাই গো। জাতর সালে গুলি খাওয়া তো নাই। জয় রাধে প্রফুল্লিল। এবার তো তা কিতা করিল তা আমারে হান আজি সেই তারা থাসা ওরে সুবল দা। ও ওরে কমলপুরেত্ত, তা ডাঙর পণ্ডিত গো। দাদাগিরকরে ভক্তি কাত করুন। গুয়াহাটিত্ত মোর বৌজক সবিতা সিংহ। এগো মোর বৌজক গো। আমার ইমা জেঠি বনকর। ও ওরে মোর ছাত্র প্রণয় বুলিয়া বিক্রমপুরেত্ত, শিলা বুলিয়া আগরতলাত্ত। কই গো সে শিশির জামিরালার। আমার কিরোপাল পিয়ার বিয়ে, গুয়াহাটিত থার গো। কমলেশ শর্মা, তাক মেলা কইছে তারা। এ শৌনিহান সম্বন্ধে মি তরে বুঝাইলু না। এহান গীতা ধ্যায়তো বিষয়ান পুংসঃ পীত্ব গিয়া। এহান শৌ ইলে লাস্টে কিহানর গা হারপাহ। লাস্ট শ্লোক এহানাত, যেমন তি নেশাগ্রস্ত হইলে, জুয়া খেললে, হাবিলো মুইন লাস্ট টাইমে ফুতি ফালি বেলিয়া পাগল হইতি। উহান গীতাতেই মাতে দেসে psychiatric problem or গাতা কিসাদে রে, মানু পাগল হইতারা তাহে। ম্যাক্সিমাম পাগলর হজক হইলতাই, অকরা ওর মাঝে যদি মানু ওরে সাধু সঙ্গ করিতারা মেডিসিন দেনা নাও লাগে। পাগলর ট্রিটমেন্টহান হইলতাই সিরিয়াস আহান, যেমন মৈলক গো মরে পড়িলিয়া। আমারে পিতা গো মৈলক মরিয়া পাগল হইল নাই। তি নাও চিনো পারি। পাউরাঙর গো। ছুটিতা হেরু ওরে, আপ্পানে নু, শত্রুতা মানু, শত্রুতা, কত শত্রুতা নেইতা। ওরে ছুটিতা হেরু, জলধর। জলধরর বিয়োগ। ও, জলধর কাকার বিয়োগ গো, পাহুরু ইতা নাঙুয়া। ছুটিতা হেরু ওরে আপ্পানে মৈলক মরা দেসে বুলতে, টেনাত্ত ফাল দিয়া কলকলিয়াটে পড়িলতা নাই। মরিয়া মুরগো চুট্টা লাগে, মো পাগল হইল নাই। মণি পাগলা তে না গো। মণি পাগলা? জলধরর বিয়োগ মণি পাগলা। জলধরর বিয়োগ, এরে পাউরাঙর। ওর ঘটনা আর পাওয়া দো। না, সাথে তেনি হান না পাই। হ্যাঁ, জলধর মণি পাগলা। মণি পাগলারে দেখ। মণি পাগলার ঘটনা আনতে ট্রেনে ছুটিতা হারান নাই। আগে তো ফোন নেই না। হ্যাঁ। কুঙ্গা গই তোর মৈলক, অথচ মৈলক নু মরেসে। শত্রুতা নেইতা। আছে, আছে। ট্রেন আনার মাঝে তোর মৈলক মরেসে বুলে রে। উপেই কলকলিয়াটে তোমার বিলবাড়িত পড়েসে হান নাই ফাল দিয়া। উপেই মুরগো চুঠা লাগে, জীবন না লেংটাইয়া পাগল হইয়া মরিয়া গেল। তাও উপেই খানি চিন্তা করানি থকসিল না। ওয়ালা কোনো জিনিস আহান ডাইরেক্ট চিন্তা করলে হঠাৎ জাগাত পাগল হইতারা। ওয়ানর হজক বলতে রে গীতার, মনে হয় 2 নম্বর অধ্যায়ে পাউরি। ধ্যায়তো বিষয়ান পুংসঃ সঙ্গস্তোপজায়তে সঙ্গাৎ। ম্যাক্সিমাম রে আমার তাতে অনেক গই মে লেরিক দিতারা তাহে, আমারাং তো হজক নেনা লাগে রো। গীতাহানাত হজক মাই আছে গতে। এরে যত নোয়ারা টেনশন, এতা তো জিংতানার পথ গো, গীতায় এক শ্লোকে বুঝাইল। পইলাই তি প্রোটেকশন দে, আগ পুতক মরিলতা হায়, রাধারমণ বানার্জি দেখিও। অনন্তদা মরিয়া হবা ইয়া থাইল নাই। কোনো অসুবিধা নেই। অনন্তদার বাপকতে পিতি লমনি লাগের নাই। অনেক স্ট্রোক অইতারা, জাগাত মরতারা, জাচি পুতর চিন্তালো নোয়ারাইতারা, কিতা করতারা। পইলা তো তরে তি প্রোটেকশন কর, গীতাই মাতেরতা। তোরাং কিতা কিতা ইতে মাতে নারতি। এমন অইতে পারে নিত্যগোপাল রাজকুমার। মরাং ঘটনা আছে নাই। নিরুপম রাজকুমার, তি নাও চিনতেই, রাজনগর, লেম্পা রাজা। আচ্ছা। সাইকেলহানলো যারগা, ও রড গিয়া আহিগো দেহ মিল নাই। ডাইরেক্ট। এম.এ. বানার্জি সেনাফিয়ার স্কুলর হেডমাস্টার। হেডমাস্টারগো সাতহানু মহাপ্রভু মালগো। তারাপুরর মাঝে তা যারগা, আকতা গাড়িহান ব্রেক মারলো, সাইকেলহান গিয়া রড গিয়া হমিল আহি গেলে। আহি দই নেই। বাবা। পরিবার ওহান এখন কনাক শৌ এতা নিরুপম ইয়ামং আসি, কিসাদে জাঙর ইলা। আহা, আমার লগে য়ারি দিল, সমাজর য়ারি দিল। নাও দেখলো, আমি তার লগে দেখা করলাম নাই। আমার লগে দৌড় য়ারি দিয়া কিতা করিয়া, হারৌ ইয়া জীবন কাটিয়া গেল, কোনো অসুবিধা নেই। পরাণ শৌ, পাপু শৌ বুলিয়া আগো চেংকুড়ি, 71 ইংরেজি বাংলাদেশ যুদ্ধে আহিদগি গ্যাস হমিয়ান, কানুইয়া গেলগা নাই। ইশালপাড়ালা দিল, মন শিক্ষা দিল, মোর লগে সব 18 অধ্যায় গীতা তারে পাকরিয়া হুনুইলুতা। এগো দেশর কা আহিগি দেশেগো বুলিয়া। জয় রাধে, জয় রাধে। মোর জীবনে বহুত পুণ্য করেছু। কাকা, তোরে মি 18 অধ্যায় গীতা পাঠ করিয়া হুনাউরি বুলিয়া, মোর ঘরে বইয়া, দিবস করিয়া, লেরিক দেনাত গেলেগা তারে আতহানাত ধরে ধরে আটলু। চেংকুড়ি ধরমর মানু হারপাসি। তারে কানসে আহিদগি, বাংলাদেশর মুক্তিযুদ্ধে আহিদগি গেছেগা, পাপু শৌ বুলিয়া। চেংকুড়িত। মি কিন্তু যেপেইত মি লেরিক দিং তা মোর লগে আতহানাত ধরিয়া লগ ধরতে গো। নাইলে মোর বাইকহানাত কাইতে, আগে তো বাইক আহান আছিল না। পাপু শৌয়ে মানসে আইলা বললা। এলা দিয়া কিতা করিয়া, দিনা কত দুঃখ করিয়া রিয়া। তার জিলক শৌ বিয়াল্লা কসে ফির। মোরে হাতে কাং করে, তা মোর নিলক শৌ সাতান হবা তা মানস। গীতা পাঠ করিয়া তারে হুনুইয়া থাইলু, তার ঘরে বইয়া থাইলু না। নুইয়া তা গেলে, বাতে দৌল নাই। তারে মি কলেজ স্কুল সম্বর্ধনাও দেছি। কার জীবনে কিতা ঘটনা ঘটতই মাতে পারতেই গো? না। তিন দিন মাতে নারতি। ওয়াল্ল গীতাহানাত মাতেছেতা সাধু সঙ্গ। আজি যদি প্রতাপ মোর সঙ্গ করিয়া যদি তি দাদারাং সাক্ষী করিয়া যদি তি নেশাগ্রস্ত মানুর লগ না ধরর বা তি নেশা করর বুলিয়া নাও মাতুরি। সাধু সঙ্গ যদি করে পারর, সইলে আমারে ফোন করিস। মোটে এই কান্থি এলাও না দে, তি মোর কান্থি না দে। আন্দোলনর মাঝে ডিসি করে ধমক দিল কুঙ্গ? হায়। ও মি নাগো। হারে মোর কান্থিতে তুমি তে ডিসি গই গুলি করিং, গুলি কর বুলেছো ও মি নাগো। হায়। কতিহান কান্থি আনো বাইলে, আন্দোলন উঠাব নোৱাৰো, আপুনি মাৰিলে মাৰিব বুলবো না কই মি। হায়। হে, ও কান্থি এলাও আজি কতিহান মালা জপ করে করে বস। হে? হ্যাঁ। এবাকাও আছে কান্থি, চুপ নেই হান না, চুপ নেই অনি হানতে কুড়া। আজি পাগলহান বাড়ি দের কিত্তাও নেই। তবে মে ওরে এই য়ারিহান। আর তার কি মতো আঙকর, তা থাইলে আঙকর। তিও বাক্কা দূরে জিতে যাও। তোরে মি আগামী 6 তারিখে, 7 তারিখে প্রসাদী করি তো মোর ঘরে। জয় রাধে, জয়। মাত, এরে কি থানি, মোর বেয়ক সৌ গো, এগো জাতর কারক দেশে গো। তার লগে আজি সাধু সঙ্গ আঙকরুরিতা। না। তাও কান্থি আন আটকানা রে। হ্যাঁ, আটকানা রিয়া তাও ইমে হাদিত সরল সিধা সৌগ বলে। এতা জীবনে করিয়া মানে রে আমার সমাজ সম্পর্কে করিয়া গেলুগা। এতা মিতে মি বুলিয়া নাও মাতুরি, বাৎসল্য প্রেমে সংসারে এনর মাঝে মিতে আন থারার নাই। থার হানতে উহানরে মি মোরহান না বুলিয়া না মাতানি মোর ক্ষমতা নেই। কিয়া বুললে মোর মতো মানু আইজ উসাদে যে করানি অনি, উহান আজন্মের কর্মফল। কর্মফল। কিয়া বুলে অভিমন্যু মরিল নাই। হ্যাঁ। অভিমন্যু মরিল, কিন্তু বীর পুরুষগো সাধারণে মরিল হানতে। তেও বীর পুরুষগো নাই। গুলে তা হাবি গাড়িগত লসত মানু, ফাগির মানু। মিতে তোমারেতে খোলাখুলি আর তোমারেতে দীঘল হইয়া আমাদের না লাগে। না, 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 কিত্তাও নেই। হাবিলে আনতে মাত, তোরতা কোনো কিছু আঙকর। এতা মানে মি মোরতা বুলিয়া মাতে না, রুডি বারো মি মোরতা বুলিয়া নাও মাততো। এতা আজন্মের কর্মফল প্রভুর কৃপা। আয়, আয়। হানতে, তি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত, ভক্ত মানে হাবি তোরে ভক্ত আগো আমি পানা মনেয়ার। আমার সুজা কথা। জয় রাধে, জয়। তোর সৌজিপুতরে আমি যেতা পারির পাংলাক করতাঙাই। এহান আমি কথা দিয়ার। জয় রাধে। কথা দিয়ার, বাংলাদেশর অনিল রাজকুমার উরে হমেইল। আমার তাতে আমি এপেইরতা নাগই নাই। আস্তা ভারত পৃথিবী জুড়িয়া আহিতা নাই। তি যদি ভক্ত করতা না, তোর পিঠিহানাত সমগ্র চৈতন্য ভাগবতর ভক্ত সমাজহান তোর লগে থাইতাই। আউয়ানতে প্রভুর কৃপা। আজি প্রহ্লাদরাং তি নাম লইলে, নাম উহান তি, হরিনাম উহান সেন্দাত খানি জপ কর। বারো কোনো কিছু অসুবিধা অইলে আমারে টেলিফোন কর। এহান বুঝে নারলু দাদা, তাইলে তাই। কিতানি বানকা, হ্যাঁ? আদা কিতা আংকরিলতা থাইলে মাতো উষা বাংলাদেশর অনিল রাজকুমার হমিলতা। হায়। তা হাবি হারৌ অয়া চেইতারাতা। হায়, আজিকার যে আমার দগির মিলন এহান বহুত পুণ্যর ফল আছে এহান। হ্যাঁ। এহানরে মি যে মনেয়াও আজিয়া আসু আর নাগই, বা আসু আনো ইমা দুর্গার কৃপাহান বা হয়তো দাদারে বজিরে দেহা করিঙ্গা বা ইমা উগরে দেহা করিঙ্গা। মোর এতা আজন্মে তোমার লগে বা মোরতা কোনো সম্পর্ক থাইব। কিয়া নেই তুই তা? উহানে বারো যে মোর জীবনে যেতা যে জাতর কাজে অইয়া যাউরিগা, মোর মতো মানু অই যেতা যে মোরতা বুলিয়া মি মাতানির মোর কোনো ক্ষমতা নেই। প্রতাপের হারৌ খবর আহান হুন। জয় রাধে। লাকি সেনা রাজকুমার মোর খুরতাক যেগো তোরে 10,000 দেহিল তাই। উগরে তোর লাইভে আনসানাত হমিল। জয় রাধে। তি এপেই থাইয়া তারে ধন্যবাদ আহান দেতা। হায় তারে হমা দেউরি তারও ধন্যবাদ। আমার লাকি সেনা রাজকুমার কাকা গিরকে আমি নৌ মাগেছিগো। প্রহ্লাদে যেসাদে না মাগিয়া দিল উসাদে 10,000 রূপা। আমার লাকি সেনা রাজকুমার কাকারে আয়া তোরে হান চারগাতা। তিতে কিতা বাসা, এতা মানুরে তে আর কিতা বাসালো? হ্যাঁ, এতা মানুরে বাসা নে হান, যার দয়া নাই, ধর্ম নাই। যেগরাং মায়া দয়া জিনিস এহান নেই, ধর্মহানও নেই। আমার লাকিদা রাজকুমারে কাকা গিরকে 10,000 যে য়ারিহান যে আমার আমি নৌ মাগেছি, তাই তাই দিল, হ্যাঁ। বারো দুধপুরর, দুধপুরর মণিকান্ত, 10,000। বা আমার প্রহ্লাদ গুরুদেবই, যে গুরুদেব হ্যাঁ, প্রভাস কান্তি দা, তোমার গাঙর, তাও দিল নাই। হ্যাঁ। আর এখন মেলাও দিলা, হাবি দাংতে মাতে পারি। আয় হাবিতাই গিয়া উহানর মাঝে বাক্কাই 50-55 ফৌল। ওই, উতাবি নবসে। আর তা তিপা, মোর তরফে তা উতাবি। কিয়া উরে, তোর তরফর বাদও। ও, তা হার না পাসু। ও, থাইব, থাইব। ওই 2000 দিলা। 5000, হেই। 5000। হই মা, কি নাং থা? তার নাং পাহুরুরি, তা মেঘালয়। ও রে, বিষয় তে পে হইল হা। চাঁদাগিরি গিথানি, আমার সমাজে এহানাত মায়া দয়া নেই বুলতাই তা কুঙ্গো। না, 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 আসি, আসি। 55 পেয়াতে মি আর না পাসু। 55 পেয়া ফুল। আর আমি তে 32 পেয়া গোয়াইলাম। না, বারাবার তো। হাই, ওই লো, চাঁদা, হাই, উতার নাং তো থনা তো কসি নাই। না, মি হাবি তার লগে ফোন করিয়া টটরলু, এক আমার এরে, আমার দাদাগিরকে, রাখি। ওরে, তারে মি তোরে মাতে হিলু তা য়ারিয়া। তার লগে এখন টটরিং এনে বুলিয়া। আদে। আরে কাকা রে, তা হুনে, লাকি সেনা, তার লগে টটরাইতো, মণিকান্ত তে কালি মোর লগে ত্রিপুরা জিতুইয়া। জয় রাধে। আচ্ছা, যেতা অক, আমার সমাজে যে আমার টেক সমাজ গুঞ্জিয়ানাত আছে, 55,000 এহান আজি তোরাং তো হুনৌরি। মিতে মি আমার উতা বুলে। না, পারা তো দিলা। ও বাবা, রাধে রাধে। জয় জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি জয়। জয়। আর তাতে চৈতন্য বাবা, আচ্ছা, মোর ইউটিউব কিতাও তা, নাম কিতাও তা শেষ। হায়। আনতে এরে চারিহান জিনিস মি মাতলু তা হে, এক নম্বর, তোরাংতে মে সরলতাহান আছে, কান্তিহান আছে, উহান ইমে তি উহান যত পারিল চেষ্টা কর বন্ধ করানি। তবে হনুমান ওটা কি কান্তিও না, উহান কিন্তু বন্ধ না না। কান্তি থাকিতে হবে হনুমানের মতো। মি মোর জীবনে কান্তি দেওয়া উতা হনুমানর দেখি। জিসি কলেজর প্রিন্সিপালর টেবিল উড়াইলু উহানু হনুমানর হান। ডিসিগরে গুলি কর বুলু উহানু হনুমানর হান। এবাকাও সমাজর বিরুদ্ধে যেতা মহাপ্রভুরে মিয়াঙ্গ বুলতারা। চৈতন্য মহাপ্রভুরে মিয়াঙ্গ বুলতারা। সমাজে যে উচ্ছৃঙ্খল করতারা, উতার বিরুদ্ধে মি হনুমান। উতার বিরুদ্ধে মি রাধাও নাগই, উতার বিরুদ্ধে মি মহাপ্রভু নাগই, উতার বিরুদ্ধে মি হনুমান। জয় রাধে। তাই বুলে তি হনুমানর চরিত্রহানরে অবহেলা করে নারতি। হনুমানে কিতা বুলেইলতা, আমাকে বান্দর বলো, মোরে পাগলাগো বুলো, মোরে শয়তানগো বুলো, কিন্তু মোর জাতর ক্ষতি করলে মি কার লগেও বন্ধুত্ব নেই মোরতা। কার লগেও মোরতা কম্প্রোমাইজ নেই। মোর মহাপ্রভু আমার এতাপারা জাত এহানাত গুলি খাসে সুদেষ্ণারেলো যদি কোনো ওই রাজনীতি করতারা। জীবনে ক্ষমানি নাই। যে সুদেষ্ণারে কালীপ্রসাদ ওঝাই কিতা বুলেছেতা, দুর্গাই মা আবির্ভাব অসে। হপনেদে কালীপ্রসাদ ওঝাই দুর্গাক দেহেছে। সুদেষ্ণা কিন্তু দুর্গাগো। সুদেষ্ণারে লো যেগো রাজনীতি করেছি, ধ্বংস অইতাই সারা ইয়ার। হায়রা ওইয়া। কালীপ্রসাদ ওঝাই পিএইচডি করানি, আর আকতাই বারো ঘরে বইয়া বানান লেপ করানি। উতাতে হনুমান থানা লাগতই ওতে। থানা লাগতই। না কিতা? দে, তিখানি টটরাতা। মাতারতা কিতা মাত। কান্তিহান হনুমানর বোধে থইস। আমার সমাজ এহান অনেক কারণে আমার এতারা যেহান ধর্মহান আছে, দয়া মায়া আছে, বা আমার এতা অনেক কিছু আগবার বাংলান হাব্বিও লেইরাপা সমাজহান। সমাজহান উনি যার যারির কামের সময়ে ব্যস্ত ইয়া থানির কারণে আমি উসাদে অগ্রসর অনারিয়ার। যেহানি অয়ার বা পেয়ার উতাও আমার ধর্মর কারণে বা হয়তো অনেক আমার মানে দৌর কৃপায় অয়ারতা, পেয়ারতা। তরে মি কথা আহান মাতিং। আইদে তিতে আমার জাত এহান দৌর জাত। দৌর জাত, দৌর জাত। এহান তরে মাতিং। আমার জাত এহান কিন্তু মনুষ্য জাত নাগই, দৌর জাত। না। কারণ পৃথিবীর মাঝে রাস নাচতারাতা আমার মানে। বারো সমগ্র পৃথিবীর মাঝে একমাত্র বৃন্দাবনে বান্দা রাখিতারাতা, আমার জাতে বান্দা রাখিতারাতা। দুহান জাত। বান্দারা হাকুরা জাত দুহান। একমাত্র বৃন্দাবনে বান্দারা, আমার এপেই বান্দারা। অধিবাস কীর্তন করিয়া, লক্ষ টাকা রূপা মান করিয়া, সেনানাম অধিবাস কীর্তন করতারা জাতহান, আমার জাতহান লেইরা না বসি। না, লেইরা। মুড়িয়া লেয়াগর কর্মহানাত লাখ টাকা খরচ করতারা জাতহান। ধর্মর বেলায় সমগ্র উত্তর পূর্বাঞ্চলে মোরে দেহাতা, রতা সুলতারা জাতহান দেহাতা। উড়িয়া জাতির পরে একমাত্র আমার জাতহান। কার্তিকর নিয়ম সেবা মানতারা জাতহান দেহাতা আমার মানু। কার্তিকর রাস পূর্ণিমা মানতারা জাতহান দেহাতা আমার মানু। এক মহাপ্রভুরে ইয়া করতারা জাতহান দেহাতা আমার মানু। নবদ্বীপে হরিনাম পৈলা প্রচলন করলো মানু, কোন জাতগো? আমার মানু। উত্তর পূর্বাঞ্চলে গৌড় রাষ্ট্র ঘোষণা করলো মানু, কোন? আমার মানু, ভাগ্যচন্দ্র মহারাজ। গতিকে তি এ জাত এহানাত জরম অতুহান, বাঙালি হিন্দু, হিন্দুস্তানি হিন্দু, বিভিন্ন হিন্দু, তানু হিন্দু, কিন্তু হিন্দুর শতগুণে 1 লাখ হিন্দুর গজর জাতহান অইলতাই বৈষ্ণব। বৈষ্ণবে হিন্দু আকতা নাগই, হিন্দু এতা, হিন্দু ধর্ম এহান বৈষ্ণব ধর্ম এহান নাগই। তিতে তা বিহান নপিতি। বৈষ্ণব ধর্ম এহান বেদর বাহিরান, বেদে হিন্দু এহান অইলতাই বেদর ভিতররহান। কিন্তু গৌড়ীয় বৈষ্ণব যেতা বৈষ্ণব বুলতারা উতা বেদর গজরতা, হিন্দু ধর্মর গজরতা। বেদকে না মানিয়া বুদ্ধ হইল নাস্তিক, বেদ না করলো আর বুদ্ধরে হিন্দু না বুললা নাই। আমার বৈষ্ণব ধর্ম এহান হিন্দুরহান নাগই। এহান তোর মারফতে মানুরে বুঝা দিয়ারতা। আমি হিন্দু নাগই, আমি বৈষ্ণব। হিন্দুহানতে সভ্যতাহান নাই। সিন্ধু নদীর তীরে যে সভ্যতা গড়ে উঠেছিল তাকে হিন্দু সভ্যতা। বৈষ্ণব ধর্ম সভ্যতা নয়। বৈষ্ণব ধর্ম বহু গজর জিনিসহান। বৈষ্ণব ধর্ম হিন্দুও নাগই, মুসলমানও নাগই, খ্রিস্টানও নাগই, জৈনও নাগই। যেসাদে ইসলামিক ধর্মর মাঝে সুফিজম বুলতারা, সুফিজম বুলিয়া ধর্ম আহান আছে মুসলমানে, উতা মুসলমান নাগই, কিন্তু জাতিতে মুসলমান। আমিও সাদে হিন্দু, কিন্তু আমি হিন্দু নাগই, আমি বৈষ্ণব। মুসলমানে চাইর প্রকার বৈষ্ণব আহিতা, তি এবাকা হুন মরাংত। আউল ফকির সাই দরবেশ, লালন ফকির চাঁদ কবি গাছিতা কিতা মুসলমান নাগই, কিন্তু বৈষ্ণব। হরিদাস ঠাকুর মুসলমানগো নাগই, কিন্তু বৈষ্ণব। এবার খ্রিস্টানর জয়পতাকা স্বামী খ্রিস্টানগো, কিন্তু বৈষ্ণবগো। অচিন্ত দাস বুলিয়া মুসলমান বৈষ্ণব আছে ইস্কনে। মুসলমানগো বৈষ্ণবগো পারের, খ্রিস্টানগো বৈষ্ণব পারের, বৈষ্ণব এহান হিন্দু মুসলিম হাবির গজরহান। কারণ ভগবান শ্রীকৃষ্ণগো ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি গোবিন্দ। উগরে বুঝিয়ার হানতে ইসলাম ধর্ম কালিকারহান, খ্রিস্টান ধর্ম কালিকারহান, হাব্বিও কৃষ্ণ ভক্ত নাই। ওয়ালা হরিনাম এহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান এক ভজনে, এবাকা দুর্গা পূজা লক্ষ লক্ষ খরচ করতারা নাই। আর না পিতারা উতাই করতারা তা নাই। এহান যদি কৃষ্ণ জন্মত করানি করতাই দিনুহান। রাধাষ্টমীর দিনে আমি চৈতন্য ভাগবত সংঘ সমাজে সাংগঠনিক শক্তি লৌবাইতাঙাই দিন উহান আমি দুর্গাপূজার সমপর্যায়ে কৃষ্ণ জন্মাষ্টমী করোয়ানি উহান আমার বাংলাদেশে করতারা। জয় রাধে, জয় রাধে। বাংলাদেশর মানুরাংতো আমারতা হিকিল জিনিস মেলাগো আছে। মেলাগো আছে, মেলাগো আছে। ভারতর মানু তাতে মহাসভা, সাহিত্য সভা, হতা কৌলি টৌলি, এগরে আটকানি, হগরে আটকানি। মাততে গেলেগা নিজর জাগাহানরে নিন্দা করানি নাই। সুদেষ্ণারেলো কৌলি, কালীপ্রসাদেরেলো কৌলি, বাংলাদেশর মানে করেছিলাতা, না ত্রিপুরার মানে করেছিলা? না, না। আসামরে তাই তি মহাসভা, তা সাহিত্য, গাগারা দল, চেংকুড়ি দল, খাইগ দল, পুরিতগ দল। বাংলাদেশে দস্তুর মতো জন্মাষ্টমী উৎসব সমিতি। ভারতর মানে হবা জিনিস মানে মানুরাংত অনুসরণ করে। ভারতে পাথারকান্দি জন্মাষ্টমী উদযাপন সমিতি, মেহেরপুর জন্মাষ্টমী উদযাপন সমিতি। বুলতাই দিন মানে বাঙালি এতরে ইয়া করতা নাই। তিতে বাঙালির পূজা আনা লক্ষ লক্ষ। হুনিয়ারতা মালঠেপা কি তুমি 10 লাখ করে বাজেট। কিতার দরকার? মালঠেপে বান্দারাগত খিয়া রাস আহান করো, কুমেই আহান করো বা কবিতা কম্পিটিশন আহান, নাটক আহান করিয়া পয়সা খরচ করো। যে জাতহানে রাধাষ্টমী আহান ডাঙর করে না করতারা, কৃষ্ণ জন্মাষ্টমী জাতীয় স্তরে না করতারা। আজি মহাসভায় যদি জাতীয় স্তরে জন্মাষ্টমী করলইস, জাতীয় স্তরে সাহিত্য সভায় করলাইস, ওহানাত মন্ত্রী ডাহনে, ডাঙর ডাঙর মানু ডাইয়া মিছিল নিকালেই নে, পাথারকান্দি মি বিশ্বজিতরও মাতেছিলু তখন। হেই, পাথারকান্দিতে বিশ্বজিৎ আকোলাইতে কিতা করতো? বিশ্বজিতে সমাজর কন্ট্যাক্ট নেসেগা থাং, না মানসে নেসেগা? না, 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 না। ডাঙর করে গীতা পাঠ আহান উদিন উহান যুবকরেলো পুল করিয়া। হবা হবা গীতা পাঠ করেলো, 18 অধ্যায় গীতার গজে। পাঠক নে পাথারকান্দির বুকত, মাইক লাগিয়া। হ্যাঁ, ওহানাত মন্ত্রী টন্ত্রী সাংবাদিক আনুয়া নিকালেই নেই। এই গীতা প্রবচন চলতেছে। সৌতে কিতা নেশাগ্রস্ত নাইতাইতা, বিপথগামী কিয়া নাইতাইতা? তানুরকা বুলিয়াতে আমি সমাজে কোনো ব্যবস্থা না করে দেছি নাই। চৈতন্য ভাগবত সংঘইতে কালি উজ্জেসেগো, এগইতে কইহান স্টেপ নিতই তা। এবাকাও সাংগঠনিক শক্তি আলো আমি নৌবাসি নাই। আমার তাতে সাংগঠনিক শক্তি আলো উবাইতাঙাই লগে লগে পাথারকান্দিতে বিরাট জন্মাষ্টমী উৎসব। 18 অধ্যায় গীতার গজে বিভিন্ন বক্তায় বক্তব্য দিতাই। সৌয়ে হুনতাই। কৃষ্ণরেলো মানু উবা পারতাই। কৃষ্ণ কনসিয়াসনেসলো আজি ইস্কনে কোটি কোটি মানুরে উবা করলো। আমার জাতর মাত্র 2-1 লক্ষ মানু কৃষ্ণ ভক্ত হংকরতে আমারতা সময় লাগে না। জয় রাধে, জয়। অরিজিনাল খেতিহান আছে, জাস্ট হুদ্দা আমি গুলাহানে বুড়েছে, পানি সিটি সিসি টাঙাই। আমার জাতরে কৃষ্ণ ভক্ত করতে সময় ন লাগে না। না কিতা বুলর? আজি বিলবাড়ির যুবকে তা হাব্বি যদি আইতে কৃষ্ণ জন্মর গজে গীতা পাঠ করতাইগো হেই। ত্রিপুরাত্ত প্রভাত শর্মা আহেছে, রানা শর্মা আহেছে। বাপ, আমার প্রতাপগড়েত্ত মানসদাও আছে। এসাদে করিয়া যেবাকা মাঠগর মাঝে গীতা হুনা হুনতাই দিন উহান, নিজরে নিজে গর্ববোধ করতে, উতা হে পরিবেশ নাই। হাইয়া নাই। না হাইয়া না ওই হ্যাঁ। হাইয়া নাই, রিয়েলি হাইয়া। আমি গীতা জ্ঞান না লাগানতে উতাতে কাওয়ার্ড হইলাম, দাসত্ব ভিত্তিত গেলাগা না। এবার আমার প্রতাপ মণিপুরী সমাজহানতে বৈশ্য শূদ্রত গেলাগা হতে। হাইয়া, হাইয়া। এবার মণিপুরী ক্ষত্রিয় বুলে মি লাজ পাউরি। ক্ষত্রিয় বুলে নালে, বৈষ্ণব বুলে নালে। না, বৈষ্ণবতে ওতে মহাসভার তারপরা সভাপতিগো, প্রাক্তন সভাপতিগো ইয়া অনিল গৌতমে মিয়াঙ্গ বুলে চৈতন্য মহাপ্রভু। উগরে বারো সমাজ আনিয়া বইতারা। আরে, জঘন্য, জঘন্য মনোবৃত্তি। হায়, হায়। হ্যাঁ? হায়, হায়। মহাসভার সভাপতি আগো রিটায়ার্ড হইয়া হদিয়া জাতর তারপরা কালচার আহানরে থ্রেট দিতে। উগরে বারো আনিয়া ফুলর মালা ডাল যাইতারা। হ্যাঁ? হ্যাঁ। ওতে বারো গিয়া গিয়া বিভিন্ন জায়গাত গিয়া মন্ত্রীরে মালাক ডাল দিলা করি বিরাট ডাঙর মনে করতারা নিজরে। হ্যাঁ, নন্দকিশোর আসি সাথে করেছিলাতা? নন্দকিশোরে এক শক্তিল 1983ত আমার ভাষা রিকগনিশন করে দিয়াইল। উগর নাং জীবনে নাও ধরতারা জাতে হানে। কিয়া, ও ব্যাঘ্র গোত্রীয়, ওই সাহিত্য সভা হংকরেছে বুলিয়া। 1983ত আমার ভাষা রিকগনিশন করিল ও কুঙ্গ, জ্ঞানী জয় সিংহর লগে টটরিয়া। 1983তে রিকগনিশন করল নন্দকিশোর নাই? আজি নন্দকিশোররে মিমুত করিলা নাই, কালীপ্রসাদরে হাব্বি, মহাসভাত বেলা দিয়াইলা নাই হাব্বি। অত্যাচারে আকুইয়া সাহিত্য সভা হংকরলা। আমি এবাকার না করে মহাসভা হংকরানিকা চেষ্টা করিয়ারতা নাই। কিয়া মহাসভাহান মাঙ অইতইতা? মহাসভাহান 32 ইংরেজি উহানাত আহক বুলতে গেলে আমার দেখি মানুর প্রয়োজন পড়ের আর আমি হমাহিগা না। আমি মহাসভা না হমিলে তে মহাসভাহানতে সমাজহানতে শেষ অইতই নাই। মহাসভা নাং উহানরে তো রক্ষা করাই লাগতই নাই। রক্ষা করতে গেলেগা মহাপুরুষর স্মৃতি আনাই লাগতই। আর কিতা মি নিয়াম তটরতু। তি হাবিরে ভক্তি আহান কর বিশেষ করে। হৌরে, লাকি সেনা রাজকুমার, তোরে 10,000 দেসেগো। বাংলাদেশর অনিল রাজকুমার। আর আকৌ বহু মানু আসি, হাবিরে ভক্তি কর। কিবা কাটি লইলে নাই। তবে তোরে 6 তারিখে, এ মাসেতে 6 তারিখেতে, না, এ মাসে না। আমি তো নৌথাই থাকাই না। 22-23 তারিখ পেয়াতে নভেম্বর স্কুল বন্ধ অইয়া যিতাঙাই, আনতে বারো আইতাঙাই না, আইলে তোরে মি ফোন করতু, আমার ঘরে ভোজন আহান করবানি, অন্নদান, পয়সাতে দিলাঙাই আর নাই, অন্নদানতে না করস নাই। অন্নদান আহান করতু, এহান বার্তন করুরি, হ্যাঁ? আইগা। বাকা দূরে আইতে, গিরক আবিল, উরে বিলবাড়িত্ত আহেসেগো, বিয়ান মাদান্ত। তার স্মৃতি আহান থনার কা করে হাবি আশীর্বাদ করে দেই, নিয়াম পারা সরল শৌগ। নিজর মাতৃভাষার কা বুলিয়া গুলি খাসেগা। তার জীবন উহান উজ্জ্বল অক এবং তরে আমি পানামুনি আর ভক্ত আগ হিসাবে আমি তোর পরিবারর লগে সবসময় থাইতাঙাই আপদে বিপদে। এহান মাতিয়া বিদায় নেই। রাধে রাধে। জয় রাধে, জয় রাধে।